వర్షం వచ్చినప్పుడు కుండీల్లో ఉన్న వానపాములు కింద పడిపోతాయండి. వానపాములకి ఎక్కువ వాటర్ ఉన్నా ఇష్టం ఉండదు, తక్కువ వాటర్ ఉన్నా చనిపోతాయి. ఇట్లా ఇట్లా వర్షం వచ్చినప్పుడు నేను మార్నింగ్ వచ్చేసి చూసుకుంటాను. ఇట్లా పాకుతూ ఉన్న వాటిని ఈజీగా పట్టుకుని ఇట్లా పట్టేసుకుంటాను. ఇట్లా పట్టుకుని ఒక గిన్నెలో వేస్తానండి. వానపాముల్ని చాలా ఇబ్బంది పడతాయి ఈ వర్షం వచ్చినప్పుడు. ఇదిగోండి ఇట్లా ఎట్లా బాగుతున్నాయి చూడండి. ఇట్లా వేసేస్తాను. ఇంకా ఎట్లా బాగుతున్నాయి చూడండి. వీటిని కుండీల్లో ఉంటాయండి, చిన్నపిల్లలు ఉంటాయి, అవి పెద్దవి అవుతాయి. వర్షాకాలం వాటికి కొంచెం ఇబ్బంది. ఫస్ట్ 2 వానలకి కుండీలో ఉన్నవన్నీ కింద పడిపోతాయి. వాటిని నేను జాగ్రత్తగా ఏరి కలెక్ట్ చేసి మళ్ళీ నేను ఎరువులు దాంట్లో వేసేస్తాను. చాలా ఈజీ, అది తీస్తాం, చూపిస్తాను మీకు. ఇట్లా వర్షం పడ్డప్పుడు ఉంటుంది, కొబ్బరి పుల్లతో తీసేయాలండి. చిన్నగా కొబ్బరి పుల్ల తుంచి ఇట్లా పట్టుకుంటే వస్తాయి. ఇట్లా పట్టుకున్నాం అనుకోండి, ఇట్లా ఇట్లా పట్టుకుని దీంట్లో వేస్తాను. ఎక్కువ వర్షం పడ్డప్పుడు గాలి ఆడద్దు, వాటికి కాక పైకి వచ్చేస్తాయి. ఇదిగోండి చూసారండి, ఇట్లా వేసుకుంటూ అంతేనండి. ఈ కొన్ని దొరకవు మనకి, అట్లా వేసుకుంటాం. ఇట్లా పుచ్చుకుని నేను వర్షం రాగానే తిరుగుతానండి. ఇదిగోండి ఇంకోటి చూసారండి, అంతేనండి. ఇట్లా పుచ్చుకుని ఇట్లా ఏరేసుకోవాలి మనం జాగ్రత్తగా. ఒక్కసారి చూసుకున్నాం అనుకోండి మనకి తెలిసిపోతాయి. ఇదిగోండి వర్షం వచ్చినప్పుడు మాత్రం వీటిని రక్షించాలంటే మట్టుకి కొంచెం చాలా ఓర్పు ఉండాలండి. ఇదిగోండి ఇంకోటి ఇట్లా వెళ్తున్నాయి. అదిగోండి ఇంకోటి ఎత్తుక్కోవాలండి. వీటిని ఇలా కాపాడుతాం అంతేనండి. వర్షం వచ్చినప్పుడు మట్టికి, వర్షం వచ్చినప్పుడు కుండీలో నుంచి కింద పడిపోతాయండి. నేను చెప్పినట్టు కొబ్బరి పుల్లతో ఏరుకుని వీటిని కలెక్ట్ చేయాలి. కలెక్ట్ చేసి వీటిని సేవ్ చేస్తాం. మనం ఎరువులు కుండీలో వేయాలి. ఎరువులకు మనం ఇంట్లో కిచెన్ వేస్ట్ వేడిగా ఉన్నప్పుడు వేయకూడదండి, చెప్పాను మీకు. నేను దాని గురించి మళ్ళీ చూపిస్తాను. వర్షం వచ్చినప్పుడు వానపాముల్ని ఎలా సేవ్ చేస్తాం అనేది చూపించాను మీకు ఈరోజు.